Namaste, welcome back to my channel Sindoor and this is just Sindoor. So coming to this video, girls ki chala istamain topic ki video, please inta ippudu varaku everena na videos chustu subscribe cheyin vaallu everena unte please subscribe cheyandi, mee support naaku chala important. Okay, let's get into the topic. So topic lo kochedam. So ee roju topic vachesarki simple makeup with natural look anamata. So simple ga makeup cheskon natural ga kanipiche vidhanga anamata, and moreover idu chala फ्रेंडली बजेट सो पॉकेट बजेट सो सिंपल मेकअप सिंपल खर्च सो मरी इंटर टिप्स मैं यूज चाल नेचुरल लुक वस्तु सो मैं मेकअप वैसा मन के डेला रेडी अव्वचु सो मरी टिप्स सो मैं इंकेंदी कल वीडियो सो लुक एट दिस माय फेस ना फेस चूँ इन फेस एक्टिव एंटी क्रीम्स अप्लाई चेयले सो बाइट के लिए मुंदु जस्ट आई एम गोइंग टू अप्लाई लाइक ए सम मॉइस्चराइजर ऑन माय फेस फर्स्ट एदी चेसिना कूडा मॉइस्चराइजर अनेदी कंपलसरी मनम फेस की फर्स्ट बेस अनेदी इव्वालन्नमाट सो आई एम गोइंग टू अप्लाई लिटिल बिट ऑफ मॉइस्चराइजर ऑन माय फेस सो पोस ओकाला इवनिंग टाइम వెళ్ళినప్పుడు నో ప్రాబ్లం బట్ డే టైం బయటికి వెళ్తున్నప్పుడు కంపల్సరీగా సన్ స్క్రీన్ లోషన్ అనేది అప్లై చేయాలి సో నేను ఇది మాయిశ్చరైజర్ అప్లై చేసిన తర్వాత ఐ యామ్ గోయింగ్ టు అప్లై మై సన్ స్క్రీన్ లోషన్ అన్నమాట సో నేను ఇప్పుడు సన్ స్క్రీన్ లోషన్ నేను రైట్లో బ్యాక్ బికాజ్ నేను బయటికి వెళ్ళట్లేదు కాబట్టి ఐ యామ్ నాట్ యూజింగ్ సన్ స్క్రీన్ లోషన్ సో ఫస్ట్ నేను మాయిశ్చరైజర్ రాసిన తర్వాత యాక్చువల్గా ఇది ఏంటి అంటే సింపుల్ మేకప్ నా దగ్గర ఉన్న చిన్న చిన్న ఐ మీన్ రెగ్యులర్ ప్రొడక్ట్స్తోనే నేను మేకప్ ఎలా చేసుకొని వెళ్తానని చూపిస్తాను సో ఫస్ట్ ఐ అప్లై మై మాయిశ్చరైజర్ ఆన్ మై ఫేస్ సో తర్వాత ఫేస్ కి మాయిశ్చరైజర్ ఎంత ఇంపార్టెంటో మన లిప్స్ కూడా మాయిశ్చరైజర్ అనేది అంతే ఇంపార్టెంట్ అన్నమాట సో మరి ఈ మేకప్ కిట్స్ లేకుండా మనం డార్క్ స్పాట్స్ ని ఎలా కవర్ చేస్తాం ఇవన్నీ పిగ్మెంటేషన్స్ ఇలా స్పాట్స్ ఉంటే పింపుల్స్ వచ్చి తగ్గినప్పుడు మరి ఇవన్నీ ఎలా కవర్ చేయొచ్చు అని ఉండొచ్చు సో నాకు కూడా పిగ్మెంటేషన్ ప్రాబ్లమ్స్ ఇష్యూస్ ఉన్నాయి కాబట్టి నేను దానికి అస్తమానం ఆ మేకప్ కిట్స్ అనేవి అస్తమానం యూజ్ చేయలేను so then I choose a simple way nenu oka simple way lo dan choose chestunnanu so here I am going to give you some tips so ikkada mana asthamanam concealer ivanni apply cheyalem kabatti mana daggara unna lipsticks tone so cheppanu kada simple ga anamata actually ga ippudu adu vache sariki dusky color like a brownish color anamata so kontha mandi fair ga untaru so fair ga unnappudu lipsticks malli tedaga vesina illa dusky color unnappudu vere I mean vere shade lipstick esina it doesn't suits to your face anamata so manam em cheyalante fair ga unna vallu koncham color unna vallu em cheyali ante they should use light colors ilanti nude colors anevi use cheyali actually idu use chese ayipoyindi kosam meeku chupistunnanu idi like ilanti nude colors anevi use cheskovali like fair ga unna valikaithe so koncham dusky colors unna valaithe like ee shade thick shades anevi select cheskovali లైక్ మన ఫేస్ కి ఎలా సెట్ అవుతుంది అనేది మనం సెట్ చేసుకోవాలన్నమాట సో ఇలాంటి కలర్స్ యూస్ చేసుకుంటే లైక్ మన దగ్గర ఉన్న డార్క్ షేడ్స్ లైక్ ఐ మీన్ ఇట్స్ మీన్స్ కొంచెం డస్కీ కలర్స్ ఉన్న వాళ్ళు ఎప్పుడు డార్క్ కలర్స్ సెట్ చేసుకోవాలి ఎందుకంటే మన ఫేస్ కి అది సెట్ అయిపోతుందన్నమాట కలర్ వేరే కలర్ వేసినట్లు ఇదిక కనిపించదు సో నౌ ఐ యామ్ గోయింగ్ టు యూస్ దిస్ డార్క్ కలర్ ఇప్పుడు నా పిగ్మెంటేషన్స్ కాని నా డార్క్ సర్కిల్స్ కాని ఏమైనా ఉంటే ఐ యామ్ గోయింగ్ టు I'm going to use this color anamata so nenu orange shade aina maniki koncham dusky colors unna valiki baane set avutundi so now I'm going to little bit of dark orange shade anamata maybe meeku idu vere color la kanipichochu so now general ga maniki ila mouth sides kuda chaala mandiki pigmentation untadi సో మనం ఫస్ట్ దాని ఇలాగా లిటిల్ బిట్ కవర్ చేసుకోవాలి సో కవర్ చేసుకున్నాక నౌ ఐ యామ్ గోయింగ్ టు సో నేనైతే నాకు ఎక్కడెక్కడైతే పిగ్మెంటేషన్స్ ఉన్నాయో ఐ జస్ట్ కవర్డ్ విత్ మై లిప్స్టిక్ నేను ఎక్కువ ఏం యూజ్ చేయలేదు ఆఫ్టర్ దిస్ డైరెక్ట్లీ ఐఎమ్ గోయింగ్ టు యూస్ మై క్రీమ్ అనమాట నేను జస్ట్ పాండ్స్ క్రీమ్ అనేది యూజ్ చేస్తాను డైలీ యూస్కి సో నౌ ఐ యామ్ గోయింగ్ టు అప్లై ఫస్ట్ ఇది అప్లై చేసిన తర్వాత
సో ఐఎమ్ గోయింగ్ టు యూస్ మై ఐబ్రో అనమాట. సో యాక్చువల్గా నా ఐబ్రోస్ షేప్లో లేవు, సో పర్వాలేదు. ఐఎమ్ గోయింగ్ టు ఫేవరెట్ అనమాట మెబ్లైన్ ఫిట్ మీ అనమాట. ఈ షేడ్ అయితే నేను యూజ్ చేస్తాను. ఇది మ్యాక్సిమం డార్క్ కలర్, లైట్ కలర్, ఫెయిర్ కలర్ ఎవరికైనా ఇది మ్యాక్సిమం సెట్ అవుతుంది. సో డార్క్ పర్ల్ ఈ కలర్ షేడ్ తీసుకుంటే బెటర్, జస్ట్ లిటిల్ బిట్. ఓవర్గా చేసేయకూడదు, ఎందుకంటే జస్ట్ మన డార్క్నెస్ ఎంత షేడ్ ఇచ్చినా కొంచెం కవర్ చేయడానికి, ఇట్ షుడ్ కవర్ అంతే. కవర్ చేయడానికి మాత్రమే యూజ్ చేసుకోండి, జస్ట్ లిటిల్ బిట్ హెవీగా ఇవ్వకూడదు. ఎందుకంటే ఇట్ జస్ట్ సింపుల్ మేకప్ కాబట్టి, ఫంక్షన్స్ దాన్ ఎందుకంటే మనం హెవీగా ఆర్డర్ జ్యువెలరీస్ అవన్నీ వేస్తున్నప్పుడు మన హెవీ మేకప్ అనేది సెట్ అవుతుంది. సో సింపుల్గా బయటకు వెళ్ళాల్సిన వెళ్తున్నప్పుడు సింపుల్గానే వేసుకుంటే మేకప్ చాలా బాగుంటుంది. సో తక్కువగా వేసుకుంటేనే బాగుంటుంది అనమాట. సో నేను జస్ట్ లిటిల్ బిట్ ఇచ్చేసాను. ఆఫ్టర్ దాట్ నౌ ఐఎమ్ గోయింగ్ టు అప్లై మై ఐలైనర్. ఇఫ్ యూ లైక్ టు అప్లై యువర్ కాజల్ అప్లై చేసినా కూడా దట్స్ యువర్ విష్. నేనైతే ఎక్కువగా డౌన్ యూజ్ చేయను. ఏదైనా ఫంక్షన్స్ ఏదైనా గ్రాండ్గా ఉన్నప్పుడు, లైక్ ఏదైనా కొంచెం అకేషనల్ కొంచెం మరి ట్రెడిషనల్గా కావాల్సినప్పుడు మాత్రమే ఐ వుడ్ లైక్ టు అప్లై కాజల్. నేనైతే జనరల్గా ఐలైనర్ ఇచ్చేస్తాను. ఎస్, ఐలైనర్ ఎప్పుడైనా సరే చెప్తున్నాను, మనం ఈ కలర్స్ మనం కవర్ చేయడానికి ఇచ్చిన తర్వాత ఖచ్చితంగా ఐలైనర్ ఉండాలి. ఆ షేప్ అనేది, ఐ యొక్క షేప్ అనేది మనం బయట కనిపించాలన్నమాట. లేకపోతే అదేదో స్కిన్లో కలిసిపోయినట్లు ఉంటుంది కన్ను కూడా. చూసారు కదా డిఫరెన్స్, ఈ ఐకి డిఫరెన్స్. ఇది కొంచెం మనకి కన్ను నీట్గా కనిపిస్తుంది, ఇదైతే ఏదో కళ్ళు ఇప్పుడు నిద్రపోయి లేచినట్లు ఉంటుంది అనమాట. సో యా, ఇప్పుడు చూసారు కదా. సో నేను టూ ఐస్ కనేది ఐలైనర్ అప్లై చేశాను. సో కొంతమందికి స్మోకీ ఐస్ ఇష్టం అనమాట. సో స్మోకీ ఐస్ కావాలి అనుకుంటే ఇట్స్ వెరీ సింపుల్ ప్రాసెస్. లైక్ టేక్ యువర్ ఐబ్రోస్ పెన్సిల్ ఆర్ లైక్ ఎనీ ఐలైనర్ టు యువర్ ఐ. అంటే ఇప్పుడు ఏదైనా ఐబ్రో పెన్సిల్ తీసుకొని లేకపోతే ఏదైనా ఐలైనర్ తీసుకొని జస్ట్ లిటిల్ బిట్ అప్ తీసుకొని కొంచెం ఇక్కడ మనం ఐస్ పై డార్క్నెస్ ఇచ్చి take a little bit of cotton for my smoky eyes. ila smoky ga manam chala easy. so ila smoky eyes anedi manaki ready aipoyindi. next eye part anedi complete aipoyind ankovaddu. it's very very important mascara. mascara looks anedi total eye look ani change chesestund anamata. సో ఐఎమ్ గోయింగ్ టు యూజ్ దిస్ మెప్లైన్లోను కొలోసల్ అనమాట. కొలోసల్ చాలా బాగుంటుంది, దిస్ ఇస్ మై ఫేవరెట్ అనమాట. సో ఫస్ట్ ఎవరైనా ఐ లాషెస్ అని అనుకోం కానీ దీన్ని ఇలా అప్ అటు తీసుకెళ్ళిపోతారు, దట్స్ రాంగ్ వే. ఫస్ట్ మనం దీన్ని ఫస్ట్ డౌన్కి ఇవ్వాలి. ఆఫ్టర్ దాట్ ఇప్పుడు అప్పర్ పార్ట్. అండ్ ఐఎమ్ గోయింగ్ టు యూస్ దిస్. సో జనరల్గా మేకప్ వేసినప్పుడు మనం బ్లషింగ్ అనేది ఇస్తే బాగుంటుంది, కానీ నార్మల్ మేకప్ వేసుకున్నప్పుడు బ్లష్ ఇస్తే చాలా వరస్ట్గా కనిపిస్తుంది. అయినా కూడా చిన్న టిప్ తోటి మనం చేసుకోవచ్చు. ఐ జస్ట్ యూస్ దిస్ అనమాట. సో కొంచెం నోస్కి కింద పార్ట్లో నేను ఇలా బ్లష్ అనేది ఇచ్చుకున్నాను. ఆఫ్టర్ దాట్ మనం బ్లషింగ్ అనేసరికి ఇలా ఇస్తాం కదా, నో నేను ఇప్పుడైతే అలా ఇవ్వను, జస్ట్ లిటిల్ బిట్. సో సింపుల్, దాట్స్ ఇట్. సో హెవీగా నేనైతే ఇవ్వను, జస్ట్ లిటిల్ బిట్ ఇక్కడ టచ్ చేశాను అన్నట్లే నేను ఇచ్చుకుంటాను. సో కమింగ్ టు నౌ, ఎంత రెడీ అయినా లిప్ లిప్ కలర్ ఇవ్వకపోతే అది సెట్ అవ్వదు. సో ఐ జస్ట్ ప్రిఫర్ ఓన్లీ డార్క్ కలర్. సో డార్క్ కలర్ అన్నమాట. సో మీన్ లైక్ కొంచెం డస్కీ కలర్స్ ఉన్న వాళ్ళు లైట్ కలర్స్ అస్సలు ప్రిఫర్ చేయొద్దు. న్యూట్ కలర్స్ అలాంటివి మ్యాక్సిమం మన ఫేస్కి సెట్ అవ్వదన్నమాట, లుక్ బాగోదు. సో డస్కీ కలర్స్ ఉన్న వాళ్ళు ఎలా ప్రిఫర్ చేయాలంటే గో విత్ డార్క్ కలర్స్. యాక్చువల్లీ నా ఫేస్ సెట్ అయింది, సో ఇది అందరికీ సెట్ అవ్వాలని ఉండదు. సో ఐఎమ్ గోయింగ్ టు సజెస్ట్ లైక్ ఏ లిటిల్ బిట్ ఆఫ్ డార్క్ ఆరెంజ్ షేడ్స్,
or a light red colors, not a dark red. If you want to go with that, your wish means no problem. Adi meeku మీ ఫేస్కి సెట్ అవుతుంది డార్క్ రెడ్ అంటే యూ కెన్ గో అంటే ఆ కలర్ యూస్ చేసుకోవచ్చు మీరు అండ్ ఆరెంజ్ ఐ సెడ్ నో డార్క్ ఆరెంజ్ షేడ్ లిటిల్ బిట్ ఆఫ్ ఏదైనా ఒక లైట్ కలర్స్లోనైనా డార్క్ కలర్స్ కొంచెం డిఫరెన్సెస్ వస్తాయి ఆ టైప్ కలర్స్ అయినా మనం యూస్ చేసుకోవచ్చు సో నౌ ఐఎమ్ గోయింగ్ టు యూస్ దిస్ సో దాట్స్ ఎయిట్ సో నా మేకప్ అయిపోయింది ఇది జస్ట్ నేను ఎక్స్ప్లెయిన్ చేసుకుంటూ రావడం వల్ల మీకు ఇంతసేపు పట్టింది కానీ నాకు 5 to 6 మినిట్స్లో నా నేను రెడీ అయిపోతాను అంతగా మించి నేను టైం తీసుకుంటాను జస్ట్ కిడింగ్ గైస్ సో చూసారు కదా ఎంత సింపుల్గా ఎంత నీట్గా మన ఎలిగెంట్గా మన మేకప్ అనేది చాలా ఈజీగా చేసేసుకోవచ్చు దీంట్లో మనం లైక్ ఇట్ ఇది వచ్చేసరికి ఫ్రెండ్లీ బడ్జెట్ ఫ్రెండ్లీ టైం లైక్ అంటే నేను అంత ఎక్స్ప్లెనేషన్ ఇచ్చుకుంటూ రావడం వల్ల మేబీ మీకు ఎక్కువ టైం పట్టింది అనిపించవచ్చు బట్ నాకు ట్రస్ట్ మీ గాయస్ నాకైతే 5 to 6 మినిట్స్లో నా మేకప్ అనేది కంప్లీట్ అయిపోతుంది అంతకు మించి నేను టైం తీసుకొని నాకైతే ఎగ్జాక్ట్గా 5 to 6 మినిట్స్లో ఈ మేకప్ వేసుకుని చలో జయంగా బయటకు వెళ్ళిపోతాను అనమాట సో మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ నన్ను సపోర్ట్ చేయండి ఆ వీడియోస్కి లైక్ చేయండి మీ ఫ్రెండ్స్కి షేర్ చేయండి నా వీడియోస్ మీ వరకు రావాలి అనుకుంటే లైక్ నేను ఏదైనా వీడియోస్ అప్లోడ్ చేసిన నోటిఫికేషన్స్ మీ వరకు రావాలంటే సో ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఇట్స్ వెరీ వెరీ ఇంపార్టెంట్ టు మీ సో మీ సపోర్ట్ నాకు చాలా చాలా అవసరం సో ఇంకా మీకోసం నేనైతే మంచి మంచి వీడియోస్ తీసుకొస్తాను లైక్ యూస్ఫుల్ వీడియోస్తో మీ ముందుకు వస్తాను లైక్ ఎంటర్టైన్మెంట్ ఆర్ యూస్ఫుల్ వీడియోస్తో మీ ముందుకు వస్తాను సో అంటిల్ దెన్ బై బై బీ సేఫ్